ఎక్కిళ్ళు అసలు ఎక్కిళ్ళు ఎందుకొస్తాయి? మనందరం ఈ అసౌకర్యమైన అండ్ మనల్ని చాలా ఇబ్బంది పెట్టే ఈ ఎక్కిళ్ళని ఎక్స్పీరియన్స్ చేసే ఉంటాం. మన లక్ ఏంటంటే ఇవి తొందరగా తగ్గిపోవడం, లేదంటే ఫీవర్, హెడేక్ లాగా 3 నుంచి 4 రోజులు ఉండిపోతే మన పరిస్థితి ఏంటి? తలుచుకుంటేనే భయమేస్తుంది కదూ. ఎక్కిళ్ళు నార్మల్ కంటే ఎక్కువసేపు ఉండటం అన్హెల్దీనెస్ అని డాక్టర్స్ చెప్తున్నారు. అసలు ఎక్కిళ్ళు అంటే ఏంటో ఇప్పుడు తెలుసుకుందాం. ఎక్కిళ్ళని ఇంగ్లీష్లో హికప్స్ అంటారు. అలాగే మెడికల్ టెర్మినాలజీలో సింక్రోనస్ డయాఫ్రామాటిక్ ఫ్లటర్ అంటారు. సాధారణంగా ఒక వ్యక్తి ఊపిరి పీల్చుకున్నప్పుడు వారు ఇంటర్కోస్టల్ కండరాలను అండ్ డయాఫ్రామ్ను ఉపయోగిస్తారు. ఇంటర్కోస్టల్ కండరాలు ఇవి పక్కటెముకల మధ్య ఉంటాయి. డయాఫ్రామ్ ఇది ఊపిరితిత్తుల కింద ఒక డోమ్ షేప్ షీట్లా ఉంటుంది. సాధారణంగా ఒక వ్యక్తి శ్వాస తీసుకున్నప్పుడు డయాఫ్రామ్ ఊపిరితిత్తుల్లోకి గాలిని నింపడానికి క్రిందకు లాగుతుంది అండ్ ఊపిరి బయటకి వదిలేటప్పుడు డయాఫ్రామ్ పైనకి నెడుతుంది. కానీ ఒక వ్యక్తికి ఎక్కిళ్ళు వచ్చినప్పుడు డయాఫ్రామ్ కుచించబడి క్రిందకి లాగుతుంది. ఇది జరిగిన వెంటనే ఎక్కువ గాలి ఊపిరితిత్తుల్లోకి రాకుండా మన విండ్ పైప్ అంటే మన శ్వాసనాళం ఒక్క క్షణం క్లోజ్ అవుతుంది. ఇలా జరిగినప్పుడు హిక్ అన్న సౌండ్ ప్రొడ్యూస్ అవుతుంది. మనకి ఎక్కిళ్ళు రావడానికి చాలా కారణాలు ఉన్నాయి. వాటిలో ఎక్కువగా మనం ఏదైనా తిన్నాక లేదా ఏదైనా తాగాక ఎక్కిళ్ళు వస్తాయి. దీన్ని మనం చాలాసార్లు ఫేస్ చేసే ఉంటాం. మనం ఏదైనా ఎక్కువగా లేదా చాలా త్వరగా తినడం, తాగడం చేసిన తర్వాత ఎక్కిళ్ళు రావడానికి ఒక కారణం కూడా ఉంది. అదేంటంటే మన డయాఫ్రామ్ కింద ఉండే మన స్టమక్ ఇలా ఎక్కువగా లేదా త్వరగా తినడం, తాగడం లాంటివి చేస్తే మన స్టమక్ డయాఫ్రామ్ని డిస్టర్బ్ చేస్తుంది. అంటే ఒక రకంగా ఇరిటేట్ చేస్తుంది. దీనివల్ల మన డయాఫ్రామ్ కుచించుకుపోయి బ్రీతింగ్ తీసుకోవడంలో ఇబ్బంది ఏర్పడి ఎక్కిళ్ళు వస్తాయి. ఇవే కాకుండా ఎక్కువగా మందు తాగడం, స్మోకింగ్ చేయడం, హైపర్ వెంటిలేషన్ టైంలో గాలిని మింగడం చేసినప్పుడు అండ్ వేడిగా ఉన్న ఫుడ్ని తీసుకొని తర్వాత వెంటనే చల్లగా ఉండే ఫుడ్ని తీసుకోవడం వల్ల కూడా ఎక్కిళ్ళు వస్తాయి. అండ్ కొన్నిసార్లు మన బ్రెయిన్ నుండి మన పక్కటెముకల మధ్య ఉండే కండరాలకు ఉన్న నర్వ్ సిస్టంలో డిస్టర్బెన్స్ వచ్చినప్పుడు కూడా ఎక్కిళ్ళు వస్తాయి. అయితే కొన్ని ఎక్కిళ్ళు 48 గంటల కంటే ఎక్కువసేపు ఉంటాయి. ఇంకొన్ని ఎక్కిళ్ళు 2 నెలల కంటే ఎక్కువ కాలం కూడా ఉంటాయి. డాక్టరు వీటిని ఇంట్రాక్టబుల్ హికప్స్ అని పిలుస్తారు. అయితే ఎక్కిళ్ళు అనేవి కొన్ని రకాల హెల్త్ ప్రాబ్లమ్స్ని సూచించే ఒక లక్షణం కూడా. ఇంకొక విషయం ఏంటంటే క్యాన్సర్ ఉన్న కొందరు వ్యక్తులు తరచుగా ఎక్కిళ్ళని ఎక్స్పీరియన్స్ అవుతుంటారు. అయితే ఒక్క మాట, ఎవరికైనా 48 గంటల కంటే ఎక్కువసేపు ఎక్కిళ్ళు ఉంటే మాత్రం ఖచ్చితంగా డాక్టర్ని కలవడం మంచిది. అయితే చివరగా నార్మల్ ఎక్కిళ్ళని తగ్గించాలంటే కొన్ని పద్ధతులు ఉన్నాయి. మనం వాటిని పాటిస్తే సరిపోతుంది. దాంట్లో ఫస్ట్ వన్, ఊపిరి ఎక్కువగా పీల్చుకొని కొద్దిసేపు శ్వాసను అలాగే హోల్డ్ చేయండి. ఇలా 4 to 5 టైమ్స్ చేయాలి. సెకండ్ వన్, ముఖాలని ఛాతీ వరకు లాగి ముందుకి వాల్చి ఛాతీ పైన ప్రెషర్ తీసుకురండి. థర్డ్ వన్, చాలా చల్లగా ఉన్న వాటర్ని లేదా చాలా వేడిగా ఉన్న వాటర్ని స్లోగా సిప్స్ లాగా తాగండి. ఫోర్త్ వన్, నిమ్మకాయ లేదా వెనిగర్ని టేస్ట్ చేయండి. ఫిఫ్త్ వన్, కొద్దిగా చక్కెరని నోట్లో వేసుకొని మింగండి. సిక్స్త్ వన్, ఒక గ్లాస్ నీళ్లు తాగండి. ఇది ముక్కు అండ్ గొంతుని రిలీఫ్ చేస్తుంది. సెవెంత్ వన్, ఒక సడన్ హర్రర్ ఫీలింగ్ని ఎక్స్పీరియన్స్ చేయండి. అంటే లైక్ మీకు చాలా భయం వేసే హర్రర్ మూవీస్ని చూడండి. మొత్తానికి మన మైండ్ని ఆ ఎక్కిళ్ళ నుండి వేరే వైపుకు మళ్లించాలి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి అండ్ షేర్ చేయండి. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.